เถิงมากะเติงเวลา ค่ำก็ค่ำแม่บ้าน เดิ็กแล้วล่ะ เดิ็กแล้วล่ะ แน่ใจ๋จะปิ๊กบ้านปี้น้อย บ้านเอเขาว่าซ้ำก้อย อยู่ไหน อยู่ไหน เจิญมาเต้นนะแม่ลอม บ้านไอ้ศรีวันป้อใจ๋แน่ เจ้าแม่นาย บ้านไอ้ซ้ำก้อย ซ้ำก้อยเหลือเป้อ เอ้ย มันจะปิ๊กบ้านก้อย ปี้น้องเหย เมืองฝางวะ เมืองฝาง อยู่เมืองฝาง หิมแม่ไอ้บ้านไอ้ซ้ำก้อยเนาะเจ้า บ่าเดี่ยวบ่าใจ้แห่เจ้า ขอบพระคุณ ป้อเลี้ยงเฮา เจ้า จกเอามาเจ ขอบพระคุณเจ้า อะเนาะเฮา สตางค์ของเปิ้นตึงบ่หมดกระเป๋า จกเอา จกเอามาเจ บ่าเปิ้นจะโซลา เปิ้นซ้ำปั๋นรางวัล บ่ฮู้ว่าจื้ออะหยัง เอามาปั๋นหลายร้อย ครับผม อันนี้เปิ้นไม่ประสงค์ออกนาม โอ้ย กราบขอบพระคุณ ครับผม ขอบคุณนักๆ นะครับ เอามาปั๋นละจั้งซอจั้งจ๊อย แบ่งก๊อบแบ่งย้อย ขอบคุณหลายๆ เฮ้ เฮ้ เจ้าภาพบ้านเฮามีปั๋นเลิศ วันนี้เอาใจ๋ตึงญิงและจาย อานา ท่านนอ หมู่เฮาจั้งซอจะได้ลาเจ้าภาพ ครับผม ขอบคุณทุกๆ ท่านนะครับ วันนี้น่าฮักเหมือนกั๋นหมดทุกคนนะครับ ขอบพระคุณเจ้าภาพนักๆ หลายๆ น้ำอกน้ำใจ๋ ตึงป้อบ้านแม่บ้าน คณะกรรมการบ้านเฮานี่นวดล้ำ ตนไปในเจ้าอาวาส แต่นอวันนี้ต้อนรับละจ้างปี่จ้างซอ รวมศิลปินล้านนาเหมาะขนาด ตนฮักษาก๋านเจ้าอาวาสวัดเฮา 10 นิ้วผมจะขอกราบนูน มือต่างอาบุปผามาลารอบซ้อม ตึงบ่ได้งอม ตึงบ่ได้เหงา ขอบคุณนะยังตั๋วแม่เจ้ามาปั๋นรอบสุดท้าย หื้อจ้างซอหมู่เฮา นะเจ้าแม่เนา แม่ได้จกกระเป๋าเอารางวัลมาแจก ขอบคุณแม่นิวนะเจ้าเนอะ ครับผม อันนี้คุณแม่เปิ้นมาทักทายนะพระเจ้านะครับ มาจ้างซอมาเถิง ขอบคุณนะแม่นิวเอารางวัลมาปั๋น จกสตางค์นะได้เอามาแวกเอาเงินนะรางวัลนั้นนะมาแจก ขอขอบพระคุณนะแม่นิวเหลือ แถมขอบคุณผู้ใหญ่ตี้มีน้ำใจ๋งาม จกสตางค์เอามาปั๋นมาฝาก ก่อนตี้จ้างซอจะละจากกั๋น แม่นิวยังมาปั๋นรางวัลรอบสุดท้าย ใช่ มาแล้ว แม่เลี้ยงคนงาม ได้ปั๋นรางวัลนะจ้างซอเจียงใหม่ ยกมือไหว้ ใผตึงบ่านี้ ต๋ามตี้ เจ๊พร เปิ้นได้ฮู้จักน้องกุ้งไทยรัฐหรือว่าพัชรี เจ๊ เจ๊ เอ๋ย ท่านนี้ก่อนจะได้ละหนียังมีของฝาก เจ๊พรครับ เจ๊พร บ่ได้ค้างไอ้จู ลวดขอขอบคุณเจ้าภาพจ้างซอ ไปนั่ง โอ้ มาแล้ว มาแล้ว ขอขอบคุณเจ้าศรัทธาบ้านเฮาเป๋นเก๊า ยังได้เข้ามาช่วยในงาน เพราะว่าบ้านเฮาได้มีกิ๋นมีตาน ขอบคุณรายนามเจ้าเก๊าเจ้าภาพ ขอบคุณแผวเจ้าภาพจ้างซอ ประสานติดต่อเอามาน้องฮัก เสี่ยเบญจพล สกุลป่าตาด เปิ้นฮอมมาแล้วเหมือนกั๋นนะ ขอบคุณแผวป้ออาจ๋ารย์นานศรีพร เปิ้นนะได้ร่วมกิ๋นตานนะ ก็มาเจ้าว่าแม่กำพร้อมหมู่วงวานชัดหาห้วยม่วง อ้าว ลูกเอวดีเด้อ เดือนดับมาจับมาจับมาเดือนนาปิงอาคนนาเฒ่าอากะอาเก่งอาตองอาลงอาเกิงอาสวงอากิ๋นนาหลับปากงองอาแดงอาบ่าได้แอมมาดมเดือน ขอขอบคุณเจ้าเก๊าเจ้าภาพ ครับ ขอขอบคุณเปิ้นประสานงาน คนนี้แม่เอามาฝาก ขอบคุณครับ อยากขอขอบคุณไปตังความเมตต๋า จั้งซอได้มาว่าดีใจ๋แท้ ได้เอาเสียงซอมาจู้จ้วยกำ อยู่ด้วยกั๋นวันค่ำว่าขอบคุณเหมือนกั๋น ขอบคุณหลายๆ ขอบคุณนักๆ เอ้ย บ่เจ็บหัวเข่านะ บ่เจ็บหัวเข่านะเอ้ย เจ้าแม่นะ ขอบคุณความเมตต๋าและรางวัลของฝาก เจ็บหัวเข่านะเอ้ย โอ้โห ขอบคุณนักๆ ขอบคุณหลายๆ หมู่เฮาจั้งซอว่าขอบคุณมากๆ ได้รางวัลแม่ขอเอามาฝาก ขอบคุณมากๆ น้ำใจ๋ดีเสียงดี ได้ปี้น้องบ้านเฮามีน้ำจิตน้ำใจ๋ ยังยื่นแผวเงินไป ขอบคุณลำเพ็ญ ขอขอบคุณน้ำใจ๋คนละใบสองใบ มีเงินแสนเงินล้าน โอ้ย พระอาจ๋ารย์ ขอบคุณเจ้า พระอาจ๋ารย์ดวง แม่นก่อเจ้า โอ้ อันนี้จื้อพระอาจ๋ารย์ ฮะ อ๋อ เพราะอาจ๋ารย์เรือง เอามาผันหื้อจั้งซอนา ท่านเนา ท่านเป๋นญาติท่านเสา เอาก็มาฝาก ขอบพระคุณกราบไหว้สาเจ้า กราบไหว้สา โอ้ ศิลปินล้านนา หมู่เฮาจั้งซอ 10 นิ้วขอยกมือกราบ ตนไปในละท่านเจ้าอาวาส พระอาจ๋ารย์เรืองได้เอามาเผื่อ ก้าน้ำมันมาวันนี้ชวนพิษอยู่บนผา ขอบคุณก้าน้ำมันตี้ท่านเอามาฝาก จะขอไหว้สาแม่ครูบาอาจ๋ารย์ ป้อน้อยป้อหนาน แม่บ้านงามล้ำ กราบขอบพระคุณในความเมตตาของเจ้าครูบาเรือง เฮาเกิดยากก็จะปิ๊กเมือบ้าน ดีใจ๋ขอบคุณหลายๆ ขอบคุณและสำหรับรางวัล ทุกท่านมาปันหื้อยิ่งใจ๋เอ่ย แม่นายก่อนจะลาไปมีโจคใจ๋ตึงหมู่ ขอบพระคุณเจ้า ตนเจ้าครูบาเรือง ขอหื้อแม่สดนะมีความมาเจริญ ก็มีเมียมีเงินเหมือนจูได้โอ มีลูกมีหลานได้เป๋นผู้ฮู้ ได้เป๋นหมอเป๋นครูได้ฮู้ตลอด ก็ได้ขอหื้อปี้น้องอยู่สุขสบาย ถ้าไปก๊าไปขายหื้อมีก๋ำไรทุกทาง กราบขอบพระคุณเมตตาเจ้าครูบาเรือง ปั๋นจั้งซอปื๊นเมืองรอบนี้ ไหว้สาครูบาเน่อ เปิ้นว่าจองละปะก๋างปายมันบักปี้ มาวันนี้ยังได้ของขวัญ หรือว่าเปิ้นเอาขวัญถุงมาฝาก เป๋นก้าน้ำมูกน้ำมัน เฮ้ย ท่านนั้นก่อนจะได้ลายันปิ๊กเมือเจียงใหม่ เดินตาเดินตางขับสารป้อพะวอ จั้งซอลวดยอมือไว วันหน้าวันตาก้อยมารับใจ๊ ศรัทธาปี้น้องแม่สอง วงวานวันหน้าวันตามีก๋านมีงาน ก่อนว่าบ่จั้งลังได้ปะแหมใหม่ ลวดขอขอบคุณผู้นำป้อหลวง เหมาะสมบังควรขอบคุณเจ้า ขอบคุณเจ้า แผวท่านผู้ช่วยคณะกรรมก๋าน กะจั้งซอเฮาก็ตึงเปิงใจ๋ เตรียมใจ๋เนาะคนเครื่องไฟรับจ้าง เดินทางรับงานตี้จ้างใก้ไกล งานนาบุญและว่างานขึ้นนาบ้านใหม่ เต็มใจ๋จึงไปรับใจ๊ทุกงาน มันครบครบหาเว้ย มาแล้ว อะหยังยุ่งแมลงเว้ย จะขอมอบเสียงเพลงกับมาตึงเสียงซอ กับไว้ต๋ามกำของปี้น้อง จ๋ำว่ามันนะน้ำใจ๋แฟนแฟน ยิ่งกว่าเงินแสนล้าน ตึงบ่ยอมกั๋นนะ บ่มายุบเมียก่อน กะแตแนม เดี๋ยวรางวัลเปิ้นปันคืนแม่ อันนี้จะเป๋นใบสีม่วง ขอบคุณน้ำอก ขอบคุณน้ำใจ๋ ปี้สาวปันพวงมาลัย ขอบคุณเจ๋นเลย ครับผม ขอบคุณรางวัลจากปี้สาวคนงามนะครับ เอามาลัยมาปันหื้อกับจ้างซอ โอ้ สุดยอดนะ เปิ้นมีน้ำใจ๋เอามาชูจ้วยกำ ขอบคุณเจ๋นลำ ปี้สาวคนสวย น้ำใจ๋ เอา 100 เดียว เขาดี เอาได้ 500 ขนาดปันคืนแม่ แม่นับว่าเป๋นรางวัล ต๋ามคน แม่นบ่ เจ้าแม่ในยื่นขึ้นมาหลายใบว่าขอบคุณแม่ ฮะ เอาต๋าม มันถูกต้องมาเลยต๋าม แบ่งกัน ขอบคุณน้ำอก ขอบคุณน้ำใจ๋ ยื่นเป๋นพวงมาลัยปี้ ใบ 100 สามคน คนเท่าใดเนี่ย น้ำใจ๋ปี้มีมาก เอามาปันมาฝากก่อนจะปิ๊กเจียงใหม่ เออ คนเท่าใดเนี่ย ขอขอบคุณไปตางความเมตต๋า ปี้สาวปันมาได้หลายร้อยบาท จ้องหนึ่งจ้อง จ้องจ้องสี่ ไม้จีหีปอบ่ยุ่ง มันเอาคนเท่าใด มึงมาเฒ่าสุโขทัยต๋ายอย่างอั้นน่ะ โอ๊ย แต่บ้านบนก็ยังมีบ้านลุ่มนะ สามลุ่มได้เต้าใดกั๋นวะ เขาบอกว่าแบ่งกั๋นสามคน กึ๊ดนะบ่ออกก็บ่บอกหื้อฟัง เอ้ย แม่นาเรื่องวิชาปัญญาข้าคิดบ่ออก กราบขอบพระคุณ เอามา มา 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 ไปเดือด ไปเดือด มโนราสุข บ้านละมันเป๋นของกิ๋น คนละเปิ้นว่าสุขในดงละมันเป๋นของกิ๋นงอก ข้าจะอู้ ข้าจะบอก มันบ่มีออก ก็มีแต่แมงอีน้อย แถมกำก็คือปี้น้องอยู่ดีกิ๋นลำสุขสามประก๋านละเบิกบานทุกทาง จัดงานปอยหลวงเจตนารมณ์ของเจ้าครูบาของเฮานี่นะ เจ้าครูบาสุวิมลกิตติสาร เจ้าบ้านได้ก็นับถือ ท่านได้เป๋นเจ้าอาวาสเขตแม่สอด ใผก็เล่าลือนา ท่านนาได้สืบศาสนาก็บ้านห้วยม่วง เอาไว้สาสรีระสังขารของต้านเจ้าเน่อนะครับ อำมราวดีท่ากระสายลวด ศรัทธาเปิ้นได้มาฮ่วม เขตแม่สอดปี้น้องมาม่วน อดีตเจ้าอาวาสได้รักษาทุกท่าน และดูได้ก๋ำแปงวัดได้ตึงซุ้มประตู๋เทวดา เปิ้นดูมีแต่พระประจ๋ำวันเกิด ขอเจิญท้าวเวสสุวรรณฮักษาวงศ์วานปี้ เจ้า ขอท่านเจ้าพระครูปกปักฮักษาปี้น้องทุกท่านนะเจ้าเน่อ บารมีในขงเขตห้อง จ้างซอจะยกมือขอ บารมีท้าวเวสสุวรรณ บารมีเจ้าป้อพระวอนอ เจ้าแม่นอ ฮักษายิ่งใจ๋ตึงเฒ่าตึงแก่ กะใค่ยืมกะหม้อนึ่ง เปิ้นมาติ๋งตังกอก ตึงใค่ยืมมาหม้อตอง เปิ้นมาตกแต่งเส วันนี้เอาใจ๋คุณป้อคุณแม่ บ่าเดี่ยวเวลามันจูดปอเข้า แน่นอน แน่ใจ๋จะเลิกลาไป มันบิดหัวใจ๋ขว้างลงน้ำแม่ บารมีท่านพระครูสุวิมล หื้อเป๋นบันดาลช่วยคน สาธุ เจ้า ปกปักรักษาศรัทธาเราหนุ่ม เมื่อมีงานมีก๋าน จ้างซอจะได้ลาไป ต๋นเจ้าไปไหนได้รักษาก๋าน เฮย ท่านหลวงพระอาจ๋ารย์ดวงรักษาก๋านเจ้าอาวาส ครับผม จ้างจ้อยจ้างซอจะได้ลาทุกท่านนะครับ ทุกคนในวันนี้นะครับ และต๋นเจ้าครูบาเรือง จ้างซอปื๊นเมืองล้วนยกมือกราบ มีก๋านมีงานเด็ดขาด ยังประสานโทรไปติดต่อ คำ มีก๋านมีงาน เอาจ้างซอเจียงใหม่ ขอลาต๋นธรรม ขอลาต๋นศีล ลาตึงจายตึงญิงตี้มาวันนี้ จะขอลาน้อง จะขอลาปี้ ลาตี้บ่ใจ้จากนี้ไก๋ ขอลาแถวผู้ใหญ่บ้าน ตึงต๋นปายนอก ตึงต๋นปายในนา เจ้าแม่ในจ้างซอตังหลาย นี่ผมขอลาไปก่อน ขอขอบคุณสำหรับน้ำใจ๋ วันนี้หมู่เฮามากั๋นพร้อม น้ำใจ๋เปิ้นเอามาต้อม ยังปั๋นสตางค์นี่ก่อนจะปิ๊กจะป้อ กราบขอบพระคุณเจ้า แหมวันนี้บัดหน้าวันหน้าปะกั๋น ถ้ามีก๋านมีงานหื้อโทรไปติดต่อ มีก๋านมีงานติดต่อศิลปิน จ้างซอจายญิงเฮาจะมาแหมครั้ง จะไปลืมกั๋นเต๊อะนะ รวมศิลปินล้านนา รวมศิลปินล้านนาน้องจัน เฮาจะได้มาหา ติดต่ออาจ๋ารย์เก่งวัชรินทร์ จ้างซอจายญิงเขตล้านนานา ท่านใดปี้น้องใค่ได้ใผโทรไปติดต่อ เบอร์โทรศัพท์มีนะแม่เนาะ มีโทรศัพท์มีนี่นะเจ้าเนาะ ไอดีไลน์ก็มี บาร์โค้ดก็มี โอ้ 089 635 ผู้นี้มาถ่ายผ้าให้นะครับนี่ จู๋ แต่แฮะป้ออย่าได้แหลบ เรามาถอดเตียวอยู่ นี่ก็ เดี๋ยว